오늘의 2분 팁입니다. 페어라이트 사운드 라이브러리에서는 500개 이상의 무료 음원을 사용할 수 있는데요. 먼저 페어라이트 페이지로 이동하면 상단에 사운드 라이브러리가 있습니다. 이걸 클릭하면 다빈치 리졸브 사운드 라이브러리 다운로드 버튼이 보이는데요. 클릭해주세요. 그러면 블랙매직 디자인 웹사이트가 열리는데 여기에 정보를 입력하고 다음 단계로 넘어갑니다. 그 다음 페이지에서는 이용 약관에 동의하는 체크박스를 클릭하고 진행하시면 됩니다. 이 사운드 라이브러리는 다빈치 리졸브에서 사용할 경우 무료로 상업적으로든 개인적으로든 제한 없이 활용할 수 있습니다. 다운로드가 완료되면 페어라이트 사운드 라이브러리를 설치해주세요. 설치가 끝나면 다빈치 리졸브를 껐다가 다시 실행해줍니다. 이제 다시 페어라이트 페이지로 이동해서 사운드 라이브러리를 열어볼게요. 처음에는 효과음이 아무것도 보이지 않는데요. 오른쪽 상단에 네모 박스 아이콘을 클릭하면 리스트가 열립니다. 여기서 프로젝트 라이브러리가 뜨는데 페어라이트 사운드 라이브러리를 선택해주세요. 이제 원하는 효과음을 영어로 검색하면 됩니다. 예를 들어 캔을 검색하면 관련된 효과음들이 쭉 나오죠. 원하는 음원을 선택하고 인, 아웃 지점을 지정한 후 드래그해서 타임라인으로 불러올 수 있습니다. 또한 편집 페이지에서도 사운드 라이브러리를 통해 효과음을 가져올 수 있습니다. 상단에 사운드 라이브러리를 열어주면 페어라이트에서 봤던 것과 동일한 화면이 나옵니다. 여기서 원하는 효과음을 드래그 앤 드랍으로 타임라인에 추가하면 됩니다. 이번에는 베스를 검색해 볼게요. 그러면 물소리 같은 효과음도 찾아서 사용할 수 있습니다. 만약 전체 효과음 리스트를 보고 싶다면 검색창에 별 3개를 입력하시면 됩니다. 그러면 총 515개의 효과음이 표시되죠? 스크롤을 내려서 보면은 알파벳 순서대로 정리된 효과음 리스트를 확인할 수 있습니다.